Ami khan itia Tilika Village Council Hall de ase. Aji ekta very important meeting khotom hoise Tinda Village. Tilika, Tolozoma, aro Solopela majude hoise. Idu important meeting do ekta important rasta nimide ase. Idu 3rd mile rasta Nagaland la rasta bra Taika gate block 7 tak la rasta. Ami khan sob jane idu public khan idu rasta do hutai use kura la rasta ase. Aro aji important meeting revelation ekta inform kura do media persons khan ge. Idu ase that idu rasta if the government idu rasta importance na luishi koile to construct the road tahan idu block kurbo koise tahan bra iko information dena kitia block kurbo holebi tahan idu do if the government tahan bra highest priority na luishi koile idu block kurbo koise aro public silent protest bi jawo koise idu tinda bosti do dui bar in the recent history bi representation dina ase koise 17 November 2022 July 2023 debi dina ase koise representation to the Chief Executive Engineer of PWD Roads and Bridges, to the Chief Minister. In fact, Pasta MLA, Gaspani 1 and 2, Dimapur 1, 2 and 3 laga MLA khan ge bhi representation digna ase. Holibi tahan rakwa hisab te do, idu government do 10 pin de philaishi koise idu representation letters khan do. Aro another very important information pa do, or tahan la feelings express kura do, tahan express kura do, duita MLAs, that is Dimapur 3 MLA, Hekani Jakalu and Gaspani 1 laga legislator Jacob Zimomi ke bhi bishi biya paina se kushe express kushe because 2 villages that is Tolozoma and Solope idu Dimapur 3 la under de ai aur Tilika do Gaspani 1 de ai and with the hope that tahan idu rasta construct aur fix kurule la hisab te idu elections de recently concluded March the elections wado tahan ge idu vote bi dishe koise idu tinda basti bra IB sawo ajila press conference laga full detail. Thank you Global Window Nagaland News Network. Aji amakan tinta village Tilika village Tolozoma village aru Solope village emergency meeting amakan itu doyapur rasta karni kuri ase itu amakan age 17th November 2022 aru 20 July 2023 itu duita din tibi relay kuri gena representation government khange di gena ase CM ke dise all 5 MLAs of Dimapur, Deputy Commissioner, Chief Engineer Dimapur, aru itu representation ti amakan 1 month di gina se holibi ita to amakan iku khobor bi banai takan pra iku reply bi banai itu pra amakan ita ki step ahead logo lage itu pra amakan aji tinta bosti Gaupuras aru village council meeting emergency meeting lo aise to amakan aji itu rasta to since 15 years it has not been maintained aru amakan on repeated appeal to the government aru amakan ultimatum pi dise holibi ita to iku action nai itu bra amakan ita we have no other option but to block the road as amakan ultimatum di 1 month ultimatum di dia nisna ita to amakan dosra option to nai aru itu rasta block kurbo kogena itu sob ke janai dia acha ite amikan Tilika village council chairman prai soro la kotha to koi dishe aro sunday holibe amikan meeting ha to itu do dangor kotha ase isor la din de meeting la de meaning ase tinda bosti on 17 November 2022 amikan tinda bosti milagena representation yena Dimapur executive engineer ke dishe itu be action la nai on 20 July 2023 2023 amikan representation likhigena 5 MLAs Dimapur our chief minister chief engineer lo dishe itu be 10 pin de phela dishe
আৰু ইটো পিছে দিবি আমি খান লাগা ডিমাপুৰ চিফ ইঞ্জিনিয়াৰ আহি কিনে আমি খানকে ভাল পৰা আপোনাৰ খান অলপ গভৰ্ণমেণ্টকে পেচেণ্ট কৰোঁ কেনে ৰখি দিবি কোৱাৰ পৰাহে আছে নহ'লে আমি খানতো 1 month গভৰ্ণমেণ্ট গেছ চাৰ্ভ কৰি কেনে আছে তো তিনিটা বস্তুটো দুইটাতো ডিমাপুৰ আছে তাই খান মেজৰিটি ভোটটো NDPP মাধ্যম হেকালি জাখলকে দিছে তেলেকতো গাছ বানিৱান কনচেন্সি আমি খান 95% BJP ইণ্ডিয়া গভৰ্ণমেণ্ট চলাৰ লগত ভোট কৰিছে তো তিনিটা বস্তুটো জিন্দাবাদ পাৰ্টিৰ লগত থাকি কিনে আহাহে আছে গভৰ্ণমেণ্টে অপ'জ এগেইনষ্ট লগা বস্তুবি নহয় এইটোৰ পৰা আমি খান ভাৱনাটো এইটো দুইটা গভৰ্ণমেণ্টটো তাকৰা আছে তাকাত আছে আমি খান যোগ কৰি কিনে মদত দিলে তাই খানটো আমি খান লাভ বস্তু ডেভেলপ হ'ব নেকি কৈ না তাই খানকে উঠাই দিছে তো আমি খান লগা অনাৰেবল মিনিষ্টাৰ ছাৰ জগত জিমমি আৰু মাধ্যম এডভাইজাৰ ইণ্ডাষ্ট্ৰী হেকানি জাখল তাই দুজনকে বি আমি খান তিনিটা বস্তুটো মোক পুৰা নকয় হ'লেও মন ভিতৰতে বেয়া বাঢ়ি যাইছে তো এইটো ৰিজাল্টটো 10 দিনতেহে ওলাব কেলে মানে এতিয়া এইটো ৰোডটো 3 কিলোমিটাৰ আছে maximum minimum 3 kilometers from Lungram gate to Thayag gate block 7 to Nagaland government 3 kilometers ki ase itu to mamuli ase hole bi buna dibole mon nai to yes ha iman 50 60 100 kilometers bi block deving je ase to kile tinda bosti nimide aro nam hi ami gan agete one Nishna Mati Maliki in the Bostase. Not all over Nagaland, India, Rangabhar Airport, Army Law Officer, Hebron Road from airport, Dmp&Chumou district, much of the shortest road to Ase, highway block Hadante, to either the Amikan Gayman, Bobola Dibobi Nalake Ho. হলেবি কি নিমিজে আছে নাজানি এইটোৰ পৰা আমি গান কি অফিচিয়েল নিয়মি হিচাপতে চিফ মিনিষ্টাৰকে এপ্ৰ'চ হৈছে আৰু আমি খান 5 MLAs কে এপ্ৰ'চ হৈছে আমি খান ডিমাপুৰ ইটো দামে আমি ইটাপি ডিমাপুৰ RNB হে আমি খান কে চাই ডিস্ট্ৰিক্ট আমি খান চমকি মাজে হোমাছে হলেবি ইটাপি আন্ডাৰ ৰোড ব্ৰিজ ইঞ্জিনিয়াৰ ডিমাপুৰ আছে তো তাই কে বি এপ্ৰ'চ কৰিছে হলে বি একশ্যন নলয় আৰু ইটো অলপ দিন আহাবে আমি কোন আল্টিমেট 1 month চাৰ্ভ ৰটো পহিলা পৰা একশ্যন ল'বলৈ আছিলে পাব্লিক তো হলে বি ডিমাপুৰ এক্সিকিউটিভ ইঞ্জিনিয়াৰ পৰা টেকনিকেল এছডিঅ জে লৈ আহি কিনে মেজাৰমেণ্ট কৰি কিনে যাইছে তো মেজাৰমেণ্ট কৰি কিনে Cemetery de যাইছে বলে নাহা হয়ে যাইছে এইটোৰে এটা তিনিটা বস্তুটো মন বেয়া পাইছে আমি খান এইটো গভৰ্ণমেণ্ট আৰু নাগা মনৰ ওচৰতে তিনিটা বস্তুটো ফেচটো দেখাব লাগিব এইটো আমি খান ভিলেজ কাউন্সিল আৰু GP খানাৰ ৰাস্তা নহয় আমি খানতো পাব্লিক নিন্দে ফাইট কৰা আছে আৰু ৰোড কমিউনিকেশ্যন নাথাকিলে এইটোতো ডেভেলপই নহয় এডভান্স নহয় এইটোতো তো নাগালেণ্ড কিনাৰতে হ'লে এইটো আলাদা কথা একদম দুইটা চুমকিডিমা ডিষ্ট্ৰিক্ট ডিমাপুৰ ডিষ্ট্ৰিক্ট মাজতে চিটি হাৰ্ট ৰোড আছে এইটোতো চাইজ বি নেশ্যনেল ৰোড আছে আমি কাৰণ গভৰ্ণমেণ্টে বি কৈছে ইয়াতে ডেভেলপ হালি দিছে গ'লে টেক্সেশ্যন বি তিনিটা বস্তুৰ পৰা বুকি ল'ব টেক্সেশ্যন বি আমি কাৰণ নালাগে কণ্ট্ৰেক্টৰ বি এইটোকে দিবি গৈ কিনে ডিমাণ্ড নাই নাগালেণ্ডে বেষ্ট কণ্ট্ৰেক্টৰ দি দিবি আমি কাৰণ মানুহ ভিতৰতে কণ্ট্ৰেক্টৰ মাঙাবলৈ মানপি নাই আৰু বেষ্ট কণ্ট্ৰেক্টৰ দি কেনে এইটো পাব্লিক ল ৱেলফেয়াৰ পাৰিলে 10-20 সাল বি ৰিপেয়াৰিং নকৰি কিনে চলাবলৈ ইনকা বনাই দিবি আৰু আমি খান ফুলি কৰ্পৰেশ্যন দিব হ'লে বি
আগে কোৱা নিচিনা আজি চানডে বি মিটিং বহাটো এতিয়া পাব্লিক লামন ভিতৰতে বালটো নাই আমি খান গভৰ্ণমেণ্ট একশ্যন নলওঁ হৈছে আমি খান ৰাস্তা দিয়ে ওলাই যাব আৰু ৰাস্তা দিয়ে ওলাইলে হল নাগা মানুহবোৰ কোন না গলদে আছে এইটো জানি যাব এইটোৰ পৰা আজি এইটো নাগালেণ্ড নিউজ নেটৱৰ্ক খান আহা নিমিতে আমিতো গম পাই আছে আমিতো কিবা চালক চালক বি কোন পৰা মাতিছে না তাখন শুনিছে না নাজানে আৰু আমি খান মিটিং ঘূৰা টাইমতে তাইখান আহি যাইছে নহ'লে আমি মাতিবি আমি খান গম পৰা খানতো তাইখানকে মাতিবি নাই হ'লে তাইখান আহা নিমিতে একদম ফাৰ্ষ্ট নেটৱৰ্ক ভাল হৈ কেনে আহি কেনে ইণ্টাৰভিউ ল'ব পোৱা পাৰে আমি খান কিনকা ৰেজলিউশ্যন কথা পাছল হৈছে এইটো অলপ আমি খান লগা দুখ সুখ আমি খান লগা কামটো গৈ দি আছে আৰু এইটো আমি খান তিনিটা বস্তি আজি ৰেজলিউশ্যন ৰিজল্ভ কৰাটো এতিয়াতো আমি খান একো লিখা লিখি নকৰিব পাব্লিকটো ৰাস্তা দিয়ে ওলাব ইউটিউব চেদে গভৰ্ণমেণ্ট বি কাণ বেঙা থাকি কেনে না শুনি কেনে থাকোঁতে তাইখান উঠিব নে কি কৈ কিনে আমি খান এইটো ভাৱনা আছে আৰু খালি ৰাস্তা দিয়ে ওলাব নকৰিলে আৰু বহিব সেইটো নহয় বেয়া মানুহ আছে ভাল মানুহ আছে আৰু আমি খান পূৰা ৰাইট আছে এইটোৰ পৰা এইটো ৰাস্তাৰ নিচিনা নাগালেণ্ডতে নাই আৰু খালি লাখ ভাল নামিহে লিখে আৰু তোলজমা চলিবে গোৱা আছে নহ'লে এইটোতো চিট হাৰ্ট আছে মাই লাষ্ট ৱৰ্ডছ এইটোৰ পৰা আজি আমি খান ৰিজল্ভ কৰাটো যদি গভৰ্ণমেণ্ট পৰা শুনি কেনে ফাট একশ্যন লৈ কেনে ৰোড বনাইছে বোলে তাইখানকে বি বেছি গভৰ্ণমেণ্টকে বি থেংক ইউ দি আছে হ'লে বি কৰি দিছে গ'লে আমি খান লগা প্লান কি ফাচলা ৰিজল্ভ কৰি কেনে আছে এইটোতো চোৰ হ'ব কৈ কেনে আমি খান তিনিটা মিলা লগা কথাটো চবকে জানাই দি আছে থেংক ইউ অল Thank you. Erika Aji, আমি পাব্লিক অন বিহাফ লৈ কিনে আপোনাখান ওচৰতে কমন প্লেটফৰ্ম পোৱাৰ কাৰণে আপোনাখানকে ধন্যবাদ দি আছে আজি ইয়াতে আজিতো সন্ধে মিটিং চিটিং বি নহ'ব লাগে হ'লে বি আমাখান তিনিটা বস্তি ইমাৰ্জেঞ্চি কল আপ কৰি কিনে আমাখান কথা কৰাটো ৰাস্তা কাৰণে কথা কৰিছে আগেতে কথা কৰা স্পিকাৰ খান কি কেনেকা কৰিছে এইটো খান আমাখানতো হ'লে খালি কথাতেহে নাৰাখিব আমাখানতো হ'লে একশ্যনতে যাব আৰু গভৰ্ণমেণ্টকে এপিল কৰি আছে কনচাৰ্ণ ডিপাৰ্টমেণ্ট মোৰ কৰি কিনে জলদি ৰাস্তাটো এইটো কিতে আমাখান দুখ পাই আছে এতিয়া ৰাস্তাটো হ'লে ঠাহে তলা জুমা ৰাস্তাটো হ'লে ডিপ্লৰেবল ৰোড হৈ যাইছে মানুহ যা আহা বেছি মাইকীবিলাক বাচ্চা দুখীয়াবিলাক গাড়ী অটোতে বেৰাবলৈ দিগদাৰ হৈ যায় নাপাৰা হৈ যাইছে এইটোৰ পৰা গভৰ্ণমেণ্টকে এপিল কৰি আছে জলদি ৰাস্তাটো বনাই দিলে ভাল হ'ব কিনে ৰিকুৱেষ্ট কৰি আছে Thank you, Global Window. আজি আচানক পৰা আমি খান লগা টেলিভিছন চেয়াৰমেন HGP খান পৰা আমি খানকে এমাৰ্জেঞ্চি মিটিং একবাৰ কথা কৰিব পাৰে না আমি খানকে মাতিছে আচানক পৰা আই যাছে আজি তো ইনা গ্লোবাল উইন্ডো কা আই বপানা আমখান বাপানা না আমি খান ড্রেস বি হালানা আমি তোলা জমা অন বিহাফ জিবি ইটা জিবি আছে আমি জিবি নাম্বার কইছে ওরকিন মানে এটা আগে তে সব মানুষ বি কই দিছে হলে বি আমিলা বাবানা তে কব আমিলা বাবানা আমি চুকুপরা দেখা হলে তো আমি খান এটা তিনটা বস্তি প্রা আমি খান স্যাক্রিফাইস করনা আগে প্রা মিটিং করেনা আলটিমেটাম কি দিকিনা আই যাছে হলে বি আমি খান সবসে আমি খান আজি হলে তো আমি খান দুখ হলে বি পাবলিক কারণে পানা আমি খান ইটা আমি খান বি এমার্জেন্সি মিটিং মাতি কিনা কি আমি খান তিনটা বস্তি পৰা ডিসিশন লৈছে ইটুতে স্ট্যান্ড কৰি কিনা লাষ্ট তাক খাৰা কৰিব লাগে যায় হয় না আমি খান আজি লগা মিটিংটো মেন তো ইটু পৰা শুরু করার ইটু লাষ্ট খাৰা কৰিবলৈ কথা হয় কিনা আপুনি খান পৰা ওচৰতে কৈ দিয়া আছে থ্যাংক ইউ I'm going to Bosti. Bishi took Maze. I mean, when I'm very young age, I'm studying Rangabar Reserve Forest Texture. In the 80s, 90s, like that, roads are very good conditions. But I started Bishi Baltic today. Only when the 3 corps defense from the army cantonment,
তান কিটা ব্রিজ কনস্ট্রাকশন করছে যেভাবে এই রাস্তা ছাড়িস দে তো পয়লা তো তখন তো 2 years দিন রাস্তা ফটাফট বানাই থাকে মিস পিডব্লিউ ডিপার্টমেন্ট খান বলে কিটা কান আর্মি খানে তো বাইপাস রোড বানাই লেছে তখন এটা নেগলেকশন ছাড় দিছে এই কারণে কিন্তু গভর্নমেন্ট তো পয়লা তো গভর্নমেন্ট তো চেঞ্জ হয়ে থাকে कांग्रेस है जय बीजेपी है जय एनपीएफ है जय तहन पहले तो बना थे होली भी आम तो तीन तो बस्ती तेलेके प्लेस एंड Tolozoma and Solope were facing very problem like especially like students nowadays they are going to the class already again except only in Sundays or some holidays like that तहन तो ना जाओ बिशी दुख पाए even in school bus also journeying like anything or especially like patients and all and pregnant women they are facing very problems especially like villagers there they don't have luxury vehicle they go auto rickshaw and this journey is facing very problem because government to side like kine hole ki I'm going to be facing problem paise not only for water lodging also and dusty and boulder aru do for the last the government bana do wala the man fata bana ajkal why their governments are neglecting ile chhadi jai wala to 2 years to the road gale fata bana dekla the completely 10 years in gaise do bana last bana do the road and bridge we also pray for bana dishte to zani tinte and now the completely charge the government can do kin hole sabala ga we are thousands of population as the government pra please do develop putting I'm requesting to the government thank you আপনি কান ইতিহাসজন তো এডুকেশন যাবলে আছে আর কি আপনি রাস্তা ব্লক করব বসে তো রাস্তা ব্লক করা তো কিতিয়া বড় ইফেক্ট হবে কালি বড় হবে না পরশম বড় হবে না কিতিয়া বড় হবে কই দিব এলো এইটো আমি খান কথাটো মিলি কেনে আচলতে মিটাই কেনে নহ'ব হ'লেও আমি খান ওচৰ হ'ব টাইম যে এইটো চুমুৰি মাৰি দিছে আৰু ডিমাপুৰ ডিষ্ট্ৰিক্টে আমি খান ইনফৰ্মটো কৰিব সবাই গেলেতো নাপাৰে হ'লেবি আমি খানটো ফাচলা চলিবি আমি খান এতিয়াতো ইমান দিন যে হ'ব কথাটো স্প্ৰেড হৈ যায় না সেইটো হ'ব নাপাৰে স্যার অফিশিয়ালি আপনি কান কিন্তু এটা রাস্তা লাগা উপরে কথা কই আছে এটা রাস্তা তো 3rd mile Nagaland road to Taipo block 7 ঠিক আছে আর approximately 3.2 কিলোমিটার আমি কান মনে হিসাব তো আপনি কান ডিপার্টমেন্ট আর তিনটা পজিটিভ স্পট ভেরিফিকেশন বি যাই না আপনি কান ফাইনাল প্রজেক্ট প্রপোজাল 11 crore আছে বলে দুই পাশে আর আপনি কান বা লেটার লিখি না চিফ ইঞ্জিনিয়ার ইবি দিছে আর দুই মিনা কপি বি PhD মিনিস্টার PWD minister executive engineer সব দিছে তো তখন বা রেসপন্ড কি এটা আইছে রেসপন্ড তাই খান না রেসপন্ড তো একবার আমি খান আলটিমেট 1 month দিয়া এইটো ভিতরে এক্সিকিউটিভ ইঞ্জিনিয়ার ডিমাপুৰ পৰা আহিছে তাই লাগা এছ দো যে আৰু দুইটা বস্তি লিডাৰ মাতি কিনে ৰাস্তা লাগা রাস্তা লাগা মেজারমেন্টটো লৈছে হ'লেবি এইটো পাছে যে একো খবৰটো নাই আৰু অলপ ৰখি দিবি কোৱাৰ পৰাহে আমি খান ঠাণ্ডা বহিছে নহ'লে আমি খানটো মুক্ত হালা কাম কমিটিটো নহয় এক্সিকিউটিভ ইঞ্জিনিয়াৰ ডিমাপুৰ পৰা ৰখি চোৱাৰ পৰা আমি খান 3 মহিনা তাকটো ৰখি নাই মানে আপুনি কৈ আছে এক্সিকিউটিভ ইঞ্জিনিয়াৰ R&D ডিমাপুৰে চাইকিনা প্ৰপ'জাল তো তাহান দি দিছিল হ্যাঁ আমি কাম মনে পাইছে that department Dimapur education government ke bishi party likhina ase idu rasta banawole department or proposals ke bishi party na ase so department to idu division Dimapur division to they are doing their duty na hone paise bole bi upor pra ignore kore ase bishay तो आपने कहा कि तो किले इग्नोर करे ऐसे ड्यूटी तो करे ऐसे याद ना आपने हाथ पे अल्टीमेटम दिशे रिप्रेजेंटेशन भी पिछली बार दिशे ऊपर हायर अप्स खाने इग्नोर करे ऐसे आपने कहा कि तो भावना तो किनेगा इमान डेवलपमेंट हो ऐसे दिल्ली Tolozoma itu tinta bostila surrounding areas से सब डेवलपमेंट हो ऐसे तो लेकिन तभी डेवलपमेंट किले ना हो why is this so आपने कहा निचोड़ भावना को कर बोलो আমি খান ভাবনা তো আমি খান ব্লেম তো দুইটা MLA কে ব্লেম আছে হলিবা আৰু ভাল বড় ভাবনা কৰি যাইলে হায়ার্স অফ দে পাওয়ার থাকা মানুহে দুইটা চাবলৈ মন নাই নেকি আৰু এইটো মাৰ খাওঁতো আমি খানে মাৰ খাই আছে নেকি নহ'লে দুইটাতো আমি খান ইমান কোচিছ কৰিব লাগে
ওলাব কিন্তু প্ৰটেষ্ট কেতিয়াবা ওলাব ইমিডিয়েট এফেক্ট পৰা কৰিব না কিচা অৰ ব্লকেজ লা টাইমে কৰিব না পাব্লিক লা প্ৰটেষ্ট কিচা হ'ব আমি ভাবনাতো আৰু আমি খান ফাসলাতো ইনি পিসফুল রিলে একটা তো করে গেল গভর্নমেন্টকে প্রে করব কাগজ পৰা প্রে তো অ্যাকশন নলা হইছে এতরা মানুষ ফিজিক্যালি প্রে করব গভর্নমেন্ট অফ নাগাল্যান্ডকে তাতে বি এতো তো জলদি ফিক্স করব তাতে বি অ্যাকশন নললে কি তিনটা বছর মান তো এতো রাস্তাই নহয় চেথা রিভার পাথর গাড়িরা পাথর বুঝে না পাথর বুঝা লাগা রাস্তা নদী যে ইটো পৰা বি বেয়া হয়েছে এটো গভর্নমেন্ট পৰা নাসা হয়ে যাইছে গভর্নমেন্ট পৰা নাসা লাগা রোড আছে ইটো পৰা আমি খান তো কি জানি এটা তো আমি ইন্ডিয়া হব তো কোয়া নহলে কি জানি পাটু তো রাস্তাটা ফাঁসাত বলে খাই কিনা আমি খান বসে গভর্নমেন্ট নাসা হয়েছে তো গভর্নমেন্ট প্রপার্টি হলে চাব লাগে তো হলে বি নাসা হয়েছে আমি খান তাতে ফাঁসাত বলাই কিনে রাস্তাটো ব্লক হব গাড়টো ব্লক করে দিব তাইতে বি অ্যাকশন নললে আমি খান কোয়ার নিচিনা পয়লা মিডিয়ায় কি দিছে এটা তাক আমি খান স্থান আছে আমি খান পাব্লিক কন্ট্রিবিউশন করে কিনা রাস্তা বনা লব আর ট্যাক্স উঠাই কিনে দরকার হব হলে আমি খান রাইট হব নিমতে ইমান টলারাইট করে কিনা পেশেন্ট করে কিনা গভর্নমেন্ট অফ নাগাল্যান্ডে রুখে আছে election time there apura permission duita bosti sotope aro tolozoma lo hekani ke dishe aro tilika gaspani wan ke dishe idu duita jacob zimome aur hekani tahami iko promises bunaishna bunana directly verbally idu rasta bunawale itu ami khan bahut zyada itu khan bunabo nimde dishe holbe ami khan jacob zimome mla sabye during election day itu road to comment to kora nai itu commitment to kora nai hole ami khan beshi hope thakse as soon as the government form indiga rasta bunai pot banabo ek din de including saigor milale 1700 gari da ahaje pura ek din de to indiga rasta to neglect nokobo bola koyena commitment to rakha nai ami khan. So there are question chairman, delegate chairman you abuni dia coalition 15 years neglect. So 15 years to 3 term in government laga. So abuni ka pe no bolai dia lo kya delegate laga chini coalition election na holo bani se so mo bi dire fu ki duita posti to dimapur 3 dia se ekta posti kaspani bani dia तो अपने का जो रास्ता न बनाए थे तो इलेक्शन लगा ड्रॉबैक्स निश्ना साइना ना ये तो गवर्नमेंट नेग्लिजेंसी है itu tu amakan hesab prado government negligence ase ile mani amakan chip chap thakile tu itu bi ekta ase bole bi amakan 2-3 bar taka ke appeal koriche aro age kwa nishna representation भी दी गई ना से और उधर kan भी आगे ने inspection भी करी बोले भी इजा तो बिल्कुल action तो नहीं itu pura amakan भी इजा 2-3 टा बस्ती amakan public kan तो amakan 2 टा MLAs concerned MLAs ताई दुजन तो amakan के no भाभी ने की ताई दुजन लगा public kan के तो मोरो न लगे ने की itu koi ase aro amakan to public to upai na thakile to amar gambar koi nishina rasta bon hoa ja laga bi step lobo lagibo itu time ki ta khan bi itu rasta hi apply kore ase amakan ta khan ki request kora to ta khan je bi mon bya no pai bi koi gele janai dia ase ile mani amakan rasta block hole to kun ki bi aibo no dibo itu prai itu ama especially amakan 2 MLAs তাই দুজন জিবি আমাখান রাস্তা বিয়া বন করে দিবি আমাখান 2-3 টা বস্তি ওপরে মন বিয়া নপাই গেলে মদত করে দিবি কই কিনা জানাই গিয়া থ্যাংক ইউ